لا الہ اور الا اللہ میں نقطہ نہیں، لا الہ اور الا اللہ میں نقطہ نہیں، دیکھیے کیا رمز ہے قدرت کی اس پیغام میں۔ اب اضافہ غیر ممکن، رب کعبہ کی قسم، ایک نقطہ کی بھی گنجائش نہیں اسلام میں، ایک نقطہ کی بھی گنجائش نہیں اسلام میں۔ قال: من مات وهو يشرك بالله شيئا دخل النار، ومن مات وهو لا يشرك بالله شيئا دخل الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, ও আমার সাহাবী, ওয়াজিব গরি দে মানি, হনো উগ্গা মানুষ মারা গেইয়্যে, হন অবস্থাত, وهو يشرك بالله شيئا, যে অবস্থাত মইধ্যে ইবা শিরিক গুনাহ গরিগিয়ে, শিরিক গুনাহ অবস্থাত শিরিকি আকিদা লইয়েরে যদি হনিকিয়া মারা গেইয়্যে দে অয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, دخل النار, মারা যঅনর সাথে সাথে মানুষ ইবা জাহান্নামত যাইবো, নাউজুবিল্লাহ। ومن مات وهو لا يشرك بالله شيئا, আর যে ব্যক্তি মারা যার কিন্তু ইবার ইমানত শিরিকর দাগ ন লাগে, ইবার ইমান ইয়ান শিরিক মুক্ত ইমান, আল্লাহর পয়গম্বরে বয়ান ফরমার, دخل الجنة। ও দুনিয়ার মানুষ, তোঁয়ারা মনে গরিগিয়ো দে ইবারে কবরত দি আইস্যো, আমি নবী ঘোষণা দিলাম, না, না, ইবা কবরত গেইয়্যে দে নয়, ইবা ডাইরেক্ট জন্নতত গেইয়্যে দে, সুবহানাল্লাহ। তাইলে জিন্দেগি এই সম্মানিত কফাল ইয়ান এক আল্লাহ ছাড়া পৃথিবীত আর হনুকিয়ার সামনে নত ন গরি। আমল হম গরিগিয়ন দেরি অনে, ইন আল্লায় মাফ গরি দিবো। আল্লাহর হক আল্লায় মাফ গরি দিবো। কিন্তু যদি শিরিক গুনাহ লইয়েরে গেইয়ন দে অয়, আল্লায় মাফ গইত্তো ন। আঁই হইদ্দে নি, কোরআন শরীফত হদ্দে, মাফ গরনর শক্তি আছে আল্লাহত্তুন, কিন্তু আল্লায় গায়রতর হারনে মাফ ন গরে। এক আল্লাহ ছাড়া আর হনুকিয়ার সামনে নত ন গরে। এক সময় উগ্গা উট আইয়েরে আঁরার নবীর সামনে সিজদা গরিগিয়ে। আসলে সিজদা গরিগিয়ে দে নয়, দেহার মুখত সিজদার নান লাইগ্যে দে। কিয়ে? উগ্গা অইয়্যে দে উট আর উগ্গা অইয়্যে দে হুঁট। হুঁট মানি ঠুঁট, উট মানি উট। होंठ के ज़रिए ऊँट खाया जाता है। ই যারা উর্দু কায়দা ফরের ইতারা হইত ফারিবো। উট ইবা আইয়েরে রসুলর সামনে সিজদা গরিগিয়ে ফান লাইগ্যে। সাহাবায়ে কেরাম অল থিয়াই গিয়ে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা না বেশি হকদার অনরে সিজদা গরিবল্লাই? উটে গরিগিয়ে দে আঁরাও গরিগিয়ুম। আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবী, উটে আঁরে সিজদা গরিগিয়ে দে নয়, উটে আঁরে সালাম গরিগিয়ে দে। হল্লা ইবা ডেইন্না এনেক্কা মিক্কা দেইবো, তোঁয়ারাত্তু সিজদার নান লাইগ্যে দে। উটর হল্লা কেইল্লা মিক্কা দেইবো? এনগরি ঝুকাইয়া, গর্দনার তলর দিকে মেডিত বাইজ্জে আর ইতারা সিজদার নান লাইগ্যে দে। তা আল্লাহর নবী ইয়ান নফি গরের, বিলুপ্ত গরের, সতর্ক গরের, না, উটে আঁরে সিজদা ন গরে। উটে আঁরে ইবার নিয়মে সালাম গরিগিয়ে দে। সিজদা আল্লাহ ছাড়া কিয়রে গরিত ফাইত্যা ন। আচ্ছা, দুনিয়ার সমস্ত দরবার, গৌস, কুতুব, আবদাল, অলিয়া, বুজুর্গ যত আছে, বেগ্গুনরে এক ফাল্লাত দিলেও আল্লাহর নবীর সোহবত ফাইয়্যে দে গুরা মিক্কা উগ্গা সাহাবীর সমান অইত ফারিবো না? هنر بنما اگر داری نه گوهر، هنر بنما اگر داری نه گوهر، گل از خار است ابراهیم از آزر. چون کنعه را طبیعت بی هنر بود، পয়ম্বর زادگی قدرش نیفزود। কেনে আঁই ডাইরেক্ট আওলাদে রসুল। 47তম অধ্যায়, 48তম নয়, তম ছাড়া আওলাদে রসুল কেনে? নবীর আদর্শ নাই, ইমান নাই, আমল নাই, ডাইরেক্ট আওলাদে রসুল কেনানরে আল্লাহ জাহান্নামত দিতে দ্বিধাবোধ ন করে। 47তমর ফিছে দুঁরাদ্দে না। তম ছাড়া অই গিয়ে দে জাহান্নাম। এবার 6 মাস বাদে জবিনরে আল্লায় ডাক মারের। কি হঅর? وقيل يا أرض ابلعي ماءك। يا أرض মানি এই জমিন, ابلعي, আরদুন মুয়ান্নাস সামাই দে তল্লাই, ابلعي ماءك, এই জমিন, তোত্তু ফানি যিন বাইর অইয়ে, ইন তুই গিলি ফেলা, আসমানর গিন নয়। সুবহানাল্লাহ ন হইবা? যদি ফাইকর ফানি এদ্দে ফোয়রর ফানি এক গেলাসত গরি ফেলাই, তো বেশি বুদ্ধিজীবী জ্ঞানী ইবারে যদি হই, আরে ফাইকর গিন এদ্দে ফোয়রর গিন আলাদা গর চা, ফারিবো না? তো তুই কি ফারস যে গিয়া? তোর কি ফারানি অইল নি? ইয়ারে চ, হদিন ফানি উইট্টে দে জমিনত্তুন, আর হদিন ফরিগে দে আসমানত্তুন। দুনিনে সারা পৃথিবী ফানি অই গিয়ই। এবার এত্তুন বাছিয়েরে নির্ণয় গরিত ফারিবেন না? ইন অইয়ে দে জমিনর গিন, ইন আসমানর গিন, এইল্লা বাছিত ফারিবেন না? আল্লাহ ফারিবো না ন ফারিবো? আল্লায় অর্ডার দেদ্দে জমিনরে, وقيل يا أرض ابلعي ماءك ويا سماء أقلعي وغيض الماء وقضي الأمر واستوت على الجودي وقيل بعدا للقوم الظالمين। আল্লাহ হদ্দে, এই জমিন, ফানি তোর গিন তুই এমমিক্কা গিলি ফেলা, আসমানরে হদ্দে তুই আর ন দিস। তা আসমানর ইন হডে যাইবো? মুফাসসিরিনে কেরাম অক্কলে লেহেদ্দে, কিয়ামত ফইজ্জন্ত সাগর, নদীত যেদিক্কিন ফানি আছে, ওই নূহ আলাইহিস সালামর প্লাবনর সতি 6 মাস উঅত্তু ফরিগিয়ে দে ফানি। সারা পৃথিবীরে আল্লায় ধুই ফেলাইয়ে দে কি হারনে? নূহ আলাইহিস সালামর যুগর মইধ্যে শিরিক শুরু অইয়ে দে, শিরিক ইয়ান আল্লার হাছে এত নিকৃষ্টতম জিনিস। এতল্লা আল্লাহ কি হদ্দে, لئن أشركت, নবী, আঁই জানি, অনে শিরিক ন গরিবা। ইন অনরে হইদ্দে নয়। সইয়রে বাড়ি মারি আগারা দে কিয়রে? ঠেক্কেরে। অরিরে মারি শিখাই দে বউরে। আল্লাহ আঁরার নবীরে হঅর মানি আঁরার নবীল্লা হদ্দে নয়, নবী শিরিক গইত্তো নয়, নবীরে হইয়েরে কিয়ামত ফইজ্জন্ত আনেওয়ালা উম্মতরে সতর্ক গরেদ্দে। শিরিকল্লাই আঁই আঁর নবীরেও ছাড় ন দিলে, তুই হন? তোঁয়ারে ছাড় দিবো না আল্লাহ? لئن أشركت ليحبطن عملك। ও নবী, অনেও যদি শিরিক গুনাহ গরন, অনর সমস্ত আমল বেগ্গিন আঁই আল্লাহ বরবাদ গরি দিয়ুম। ولتكونن من الخاسرين, এবং অনে ক্ষতিগ্রস্ত অলত্তুন অই যাইবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله. أرسله بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد أوحي إليك وإلى الذين من قبلك لئن أشركت ليحبطن عملك ولتكونن من الخاسرين. وقال سيدنا رسول الله صلى الله عليه وسلم: ثنتان موجبتان. قالوا: ما الموجبتان يا رسول الله؟ قال: من مات وهو لا يشرك بالله شيئا دخل الجنة، ومن مات وهو يشرك بالله شيئا دخل النار. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শাকুর ও সাজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি গভীর রাইত পর্যন্ত ঐতিহ্যবাহী সাতকানিয়া ঢেমশা বোর্ড অফিস সংলগ্ন আল মাদ্রাসাতুল হামিদিয়া দানমিয়া আল এমদাদিয়া দারুল উলুম প্রকাশ বোর্ড অফিস মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম এজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লায় আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে রাস্তাঘাটে, বাড়িয়ে ঘরে অযথা ঘুরাফিরা গরি সময় নষ্ট ন গরি, পৃথিবীর সবচেয়ে দামি এবং পবিত্র নিরাপদ স্থান আল্লার ঘর মসজিদত বই কোরআন সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আঁরা বেগ্গুনরে একত্রিত অইয়েরে কিছু দ্বীনি মুজাকারা গরিবল্লাই আল্লায় তৌফিক দান গরিগিয়ে, আঁরা বেগ্গুন আল্লার হাঁছে শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, যথেষ্ট বয়ান অইয়ে সকাল অইতে। আরো বয়ানর প্রয়োজন আছে বুলি আঁই মনে ন গরি। বয়ান এদ্দুরত শেষ, এন মনে গরন। তারফরেও এক্কান হতা থাই যাইবো যে, অদে একবারে 11টায় শেষ গরি দিয়া ফরে নে, অন্তত 12টা ফইয্যন্ত অইতো, এক্কান লিমিট টাইমর ভিতর অইতো, এইল্লা এক্কান হতা থাই ন যাইবো। বউত মানুষ আছে দে দিন্নো এডে বাজারে সাজারে ব্যস্ত আছিল, ইতারা এক্কা ওয়াজ দোয়া ফুইনতো চায়, রাইতত গরি। এই হিসাবে ইতারাল্লাই বুলিয়েরে আহলে মাদ্রাসায় আঁরা আনিয়েরে অনরার শেষে, একদম শেষে আনি বোয়া গরাই দি। আঁই বেশি লম্বা বয়ান ফাইত্তাম ন, প্রয়োজনও নাই। কোরআনে মজিদর উগ্গা আয়াত তেলাওয়াত গইর্গি, রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উগ্গা হাদিস শরীফ ফইর্গি, দুনুয়ারে সামনে রাহি সংক্ষিপ্ত 12টার ভিতরে ইনশাআল্লাহ মুনাজাত অই যাইবো। আল্লাহ কিছু দ্বীনি হতা আঁরে হইবার, অনরারে শুনিবার, সাথে বেগ্গুনরে বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁর আগদি যিবা বয়ান গইর্গি, বর্তমান জমানাত এইল্লা মানুষ মিলন্নান খুব হষ্ট। কিয়াত্তুন এলম থাইলে আখলাক নাই, আখলাক থাইলে এলম নাই, আখলাক আছে, এলম আছে, নিসবত নাই। কারি নুরুল্লাহ সাব মুদ্দাজিল্লুহুল আলী, ইবারে আল্লায় বেগ্গিন দিয়েরে বানাইয়ে। মুজারুল উলুম মাদ্রাসাত বুখারী শরীফ ফরায়। শাইফুর মাদ্রাসার মুহতামিম সাব। আবার ইবা অইয়ে দে একজন যুগশ্রেষ্ঠ ফকিহ, মুফতি, আল্লাহর ওলি, মুফতি নুরুল হক সাব রহমতুল্লাহ আলাইহির সন্তান। হুজুরে যা বয়ান গইর্গি, অনরাল্লাই যথেষ্ট অইয়ে। আল্লায় সেই মোতাবেক আঁরারে আমল গরিবার তৌফিক দান গরুক। পৃথিবীত যত সম্পদ আছে, একজন ইমানদারল্লাই সবচেয়ে দামি সম্পদ অইয়ে দে ইমান। ইমান থাইলে রাইয়র দানা ফরিমান হনিক্কা এক্কান ভালা হাম গইল্লে ইয়ানর বদলা ফাইবো আল্লাত্তু। ইমান নাই, গুরা দুনিয়া টাইচ গরি দিয়ে, হনো বদলা নাই আল্লার হাছে। এমন গুরুত্বপূর্ণ এক্কান সম্পদ ইমান। এতাল্লাই ও যুবক ভাইয়ল, নতুন নতুন যারা রাজনীতিত নাম লেহর, এই ইমানর উগ্গা বড় ডাহাইত আছে। জিনিস যত দামি অয়, ইয়ানর ডাহাইত যিবা আছে ইবা তত শক্তিশালী অয়। এনে ফকট মাইরের দো, ঘরর মইধ্যে স্বর্ণ অলংকার ডাহাতি গরে দে দুনুয়ার ডইল্লা না? এনে ফকট মারি দি ফকটত যা ফাইয়ে তা লই গেইয়ে। কিন্তু আর হতুন আছে দে পেশাগতভাবে ডাহাইত। আতিয়ার আছে, অস্ত্র আছে। মানুষর ঘরত যাই মানুষরে জিম্মি গরি স্বর্ণ অলংকার টিঁয়া ফইসা লই যাগই। দুনুজনে লই গিয়ই, একজনে ফকটত্তুন 420 টিঁয়া লই গিয়ই, আর একজনে মানুষর ঘরত অস্ত্র ধরিয়েরে লাখ লাখ টিঁয়া, ভরি ভরি স্বর্ণ লই গিয়ই। দুনুয়ার ডইল্লা না? এডে বড় হন্নুয়া? ওই ডাহাইত ইবা। কিয়া? হয়তো সম্পদ যত বেশি দামি, ইবার চুর, ইবার ডাহাইত তত বেশি ভয়ানক অয়। ইমান যেহেতু সবচেয়ে বেশি দামি সম্পদ, ইমানর ডাহাইত ইয়ানও বড় মারাত্মক। হুজুর, ইমানর ডাহাইত কি আবার? ইমানর ডাহাইতর নাম অইয়ে দে শিরিক। হঅ, ইমানর ডাহাইতর নাম। ইয়া সামনে শীতর মৌসুম আইয়ের দে, ইবা ব্যানার দি দি, লাল সালু টাকি টাকি, ভরপুর গাড়ি ফুরাই ফেলাইবো। আগে আঁরার সাতকাইন্না লোহাগাড়াত ইন বউত হম আছিল। ইদানিং দেহা যার দে গাড়ি এডেও ফুরার। আঁরার দুর্বলতা, আঁরার কমতি। অ ভাই, এক প্যাকেট বিরিয়ানির মইধ্যে ইমান ন বেচিবান। এই শীতর মৌসুম ইবার মইধ্যে শিরিকি কর্মকাণ্ড বেশি চলে। খুব সচেতন থাইবান, অনত্তুন আমল এক্কানও নাই, শুধু ইমান্নান যদি থাহে দে অয়, আল্লার ওয়াদা, ময়দানে মাহশরত আল্লায় অনরে 10খান দুনিয়া ফান এক্কান জন্নত দান গরিবো। সুবহানাল্লাহ। ইমান ইয়ান এত দামি জিনিস। এত দামি দৌলত। এতল্লাই আল্লাহ কোরআন শরীফর আয়াত যিবা ফরগি ইবাত কি হর? ولقد أوحي إليك وإلى الذين من قبلك لئن أشركت ليحبطن عملك ولتكونن من الخاسرين. ولقد أوحي إليك. আল্লায় আঁরার নবীরে সম্বোধন গরি হদ্দে, অনর আগেও আসমানত্তুন কিতাব ফাটাইয়্যি, অনর ফরেও ফাটাইয়্যুম, এন আছে না? নাই। অনর আগেও আঁই ওহী ফাটাইয়্যি, অনর হাঁছেও ওহী ফাটাইর, অনর ফরেও ফাটাইয়্যুম, এন আছে না? ইয়ানর দ্বারা কি বুইজ্জন? হে, মাশাআল্লাহ। এদ্দুর বুঝা ফরেদ্দে। আঁরার নবী সর্বশেষ নবী, আঁরার নবীর ফরে নতুন আর হনো নবী ন অইবো। এতল্লাই সমগ্র বিশ্বর, মুসলিম বিশ্বর সমস্ত ওলামায়ে কেরামর ঐক্যমত ফতোয়া অইয়্যে দে, নিঃসন্দেহে মির্জা গোলাম আহমদ কাদিয়ানী এবং তার সমস্ত অনুসারী নিঃসন্দেহে কাফের। সন্দেহ আছে না? চাইয়ো, বিশেষ গরি যারা শহরে বন্দরে থাহো, আঁরা সাতকানিয়ালা মানুষ তো বেশিরভাগ শহরে বন্দরে থাহে। এরে কাদিয়ানি অলর অফিস আছে, তারার আলাদা মসজিদ আছে। ব্যবসা বাণিজ্য মের হাইয়্যে, টিঁয়া লাগের বুলি টিঁয়ার মইধ্যে বেচা ন যাইয়্যো। ولقد أوحي إليك وإلى الذين من قبلك. আই নবী, অনর হাঁছেও ওহী ফাটাইর, অনর আগেও ওহী ফাটাইয়্যি, অনর ফরে আর ওহী ফাটানর সুযোগ কিয়া, অন অইলান দে সর্বশেষ নবী। কি ওহী ফাটাইয়্যে দে? হদ্দে لئن أشركت ليحبطن عملك. لئن أشركت ليحبطن عملك. আই নবী, অনে সাইয়্যিদুল আম্বিয়া, সমস্ত নবী অলর সর্দার, ইমামুল আম্বিয়া, সমস্ত নবী অলর ইমাম। অনরে ন বানাইলে আসমান ন বানাইতাম, অনরে ন বানাইলে জমিন ন বানাইতাম, অনরে সৃষ্টি ন গইল্লে আঁই চন্দ্র সূর্য হনো কিছু সৃষ্টি ন গইত্তাম, অনরে সৃষ্টি ন গইল্লে ফুরা পৃথিবী ন বানাইতাম, অনরে সৃষ্টি ন গইল্লে আঁই হনো নবীরে সৃষ্টি ন গইত্তাম। ওগো আমার হাবিব, ইন বেগ্গিন আপনা জাগাত ঠিক আছে, এর ফরেও لئن أشركت, অনে যদি শিরিক গুনাহ গরন, ليحبطن عملك, লামে তাকিদ বা নুনে তাকিদ সকিলা, ليحبطن عملك। আমি আল্লায় অনর সমস্ত আমল বেগ্গিন নষ্ট গরি দিম। হনে হদ্দে? হারে? আঁরার নবীরে। আচ্ছা, আঁরার নবী জিন্দেগিত শিরিক গুনাহ গরিবো না? সম্ভাবনা আছে না? যদি সম্ভাবনা থাইতো, কাফের অলে এক সময় আঁরার নবীর হাঁছে বিভিন্ন সময় বিভিন্ন ঢইল্যা প্রস্তাব আনে। ঐক্যের প্রস্তাব। কিয়র প্রস্তাব? ইয়ান তো ভালা হতা। ঐক্য গেলে তো ভালা। কিন্তু কি বিষয়ে ঐক্য অইবে দে, আগে স্কেল কি, মিয়ার কি, ইয়ান ঠিক গরা ন ফরিবো না? আঁত্তু দল বাড়াইবাল্লাই বুলি ইসকনর অদ্দে ইসলামরে এক গরি ফেলাইত ফারিবা নাকি? মক্কার কাফের অল আঁরার নবীর হাঁছে আইয়েরে উগ্গা ঐক্যর প্রস্তাব দিয়ে কি, মুহাম্মদ, তুঁইও বেশি ভদ্র মানুষ, তোঁয়ার দাদাও ভদ্র আছিল, কাবা শরীফর মুতওয়াল্লি আব্দুল মুত্তালিব, তোঁয়ার বাফও বেশি ভদ্র, তুঁইও ভদ্র। দীর্ঘ 40 বছর আঁরার ফোঁয়ারে কি সুন্দর জীবন হাডাইয়্যো। তোঁয়াল্লা হনিক্যাল্লা মারামারি ন আছিল, হতা হাডাহাডি ঠেলাঠেলি ন আছিল। আঁরা বেগ্গুনে তোঁয়ারে আল আমিন হিসাবে স্বীকৃতি দিলাম। হঠাৎ গরি আই মাত্তর, ইয়ত ঠিক হইলে ইমান যাইবো। অক্কল জাগা ঠিক হই ন ফারে। ইন আঁরা ইক্কাত হইতে হইতে গিয়ে দিবো। ন বুঝো? এতল্লা মাঝে মইধ্যে এইল্লা বেঠিক এক্কান ফুছার লইয়েরে, ঠিক নে বেঠিক ফুছার লওয়া ফরে দে কিয়ল্লা, এডে আছে নে নাই মন ইয়ান চাইবার লাইবো, টান ন অইবো? ইবা হনোদিন ঐক্যর ফর্মুলা ঠিক অইবো না? আঁরার নবীয়ে 6 মাস উয়ান সাহাবায়ে কেরাম লই বলে মূর্তির এবাদত গইত্তো, আর আল্লাহত্তুন এবাদতর খাহেশ অইয়্যে দে, আল্লাহ এবাদতর ফেরত অইয়্যে দে, এবাদতর খাহেশ অইয়্যে দে, আল্লাহত্তুন ভুল লাইগ্যে দে, এবাদত লাগের দে, বন্দা এবাদত ন গইল্লে আল্লাহর রাজত্ব হমি যাইবো অই দে, ইতারা তো মিলিয়েরে বলে আল্লাহর এবাদত গইত্তো। আঁরার নবী আসমানত চাই দেইক্যে, ও আল্লাহ, এই ঐক্যর প্রস্তাব ইবা কেন গরিগিয়ুম, আঁরে এক্কা হঅন না। আল্লাহ সাথে সাথে কোরআন শরীফর সূরা নাজিল গরে। قل يا أيها الكافرون، لا أعبد ما تعبدون، ولا أنتم عابدون ما أعبد، ولا أنا عابد ما عبدتم، ولا أنتم عابدون ما أعبد، لكم دينكم ولي دين. আল্লাহ হদ্দে, ও আমার হাবিব, তারারে প্রকাশ্যভাবে বলিষ্ঠ কণ্ঠে, ভয়হীন, হনো ডর নাই, বলিষ্ঠ কণ্ঠে অনে ঘোষণা দঅন, এই পৃথিবীর সমস্ত কাফের মুশরিক, জিন্দেগিত আমি মুহাম্মদ হনোদিন আল্লাহ ছাড়া আর হনোকিয়ার সামনে মাথা নত গইত্তাম ন। সুবহানাল্লাহ। আল্লাহত্তু এবাদতর খাহেশ ন, এবাদত যারগিন তাল্লা গরা ফরেদ্দে। ولا أنتم عابدون ما أعبد. আঁই যেই রবর এবাদত গরির, তরাও এই রবর এবাদত গইত্তি ন। লাকুম, শেষদি হদ্দে, لكم دينكم ولي دين. ইয়ে মানে কি? ইয়ে সাম্বে ভুট আইয়ের দে ইয়ানর মানে শিকি লইয়্যো। কারণ দুর্গা পূজাত যাইয়েরে ভুট আবার তোঁয়ারাত্তু। ইন আবাজে এই যে ভুটর নে নাকি দুধ দুবাই যন দি ফুট অই যারগই, ইন এই যে কিয়ে ন জানি, যার হামতে গরাত আছে, তা ন। জিন্দেগিত হনো বেঈমান যত অনল্লাই আফন কোয়ালাইবো কোয়ালক, হনোদিন মুশরিক জাতি ইবা ইমানদারর বন্ধু অইত ন ফারে। তুঁই যত সহানুভূতি দেহাইবা, তত তুমার গুরাইন্না হাডি দিবো। তাইলে لكم دينكم ولي دين মানে তোঁয়ারার ধর্ম তোঁয়ারাল্লা ঠিক আছে, আঁরার ধর্ম আঁরাল্লা ঠিক আছে। যারগিন তে গরো, অসুবিধা নাই, আঁরা ন মাতি কি? আরো ফাইল্লে শেষদি বুখারী শরীফর হাদিস হইবা চাইয়্যো। لكم دينكم ولي دين, বুখারী শরীফর হাদিস বলে। لكم دينكم ولي دين মানে, এই মুশরিক জাতি, তোরা যেই কর্মকাণ্ড গরর, ইনর বদলা তোরা ভোগ গরিবি, আঁরা যেই কর্মকাণ্ড গরির, আঁরার গিনর বদলা আঁরা ফাইয়ুম। এক অর্থ ইয়ান। আর এক অর্থ অইয়্যে দে, لكم دينكم ولي دين মানে, ধর্ম সঠিক হিসাবে আঁরার গো ঠিক, ইবা আঁরাল্লাই, ভ্রান্ত হিসাবে তরার গো তরাল্লাই ভ্রান্ত হিসাবে ঠিক। ইবা সঠিক দে নয়, ভ্রান্ত হিসাবে ঠিক। একমাত্র মনোনীত ধর্ম আল্লাহর হাঁছে। এই ইসকন হবি যাই। আল্লাহর হাঁছে মনোনীত ধর্ম ইসলাম ছাড়া আর হনো ধর্ম আল্লাহর হাঁছে গ্রহণযোগ্য নয়। এ আগে বলা জুরি হইদ্দে না, না কোরআনত আল্লাহ হইতে হইয়্যে দে। إن الدين عند الله الإسلام. আল্লাহর হাঁছে গ্রহণযোগ্য ধর্ম অইয়্যে দে কেবলমাত্র, শুধুমাত্র ইসলাম। তো হদ্দে হুজুর, অইন্যান্য ধর্ম যদি গ্রহণযোগ্য ন অইলে উন আল্লাহ দিয়ে কা? গ্রহণযোগ্য ন অইলে দিল কা? দিলে গ্রহণযোগ্য কেন অইতো? তার জবাব, এডে হাঁছে ফিছে ফার্মেসি আছে না? কেরানিহাটে নাই নি? এডে ওষুধ বেচে না? ওষুধর ফাতার মইধ্যে উগ্গুয়া ডেট থাহে না? মানে এই ওষুধ তো হতদিন বেচিত ফারিবো, এইল্লা উগ্গুয়া ডেট ন থায়? এহন হনিকিয়ে যদি উগ্গুয়া ওষুধর ফাতা ইবার মইধ্যে ডেট আছে দে 24/10/2025, অর্থাৎ আজিয়ার দিন ফইয্যন্ত, অক্টোবরর 24 তারিখ ফইয্যন্ত ওষুধ ইবা বিক্রয়যোগ্য। ইবা যদি 2026ত লই যাইয়েরে হনো ফার্মেসিওয়ালায় বেচে, সেনাবাহিনী যদি টহল দেদ্দে এডে ম্যাজিস্ট্রেটে যদি ফায়, জরিমানা গরিবো দে ইন ছাড়া বেত লইয়েরে ন মারিবো? ন মাতো? ইতারে যদি হাত গরি বাড়ি উগ্গা মারে, ইতে যদি হয় যে, "স্যার, আপনি আমাকে মারতেছেন কেন?" তো স্যারে যদি হয়, "তুই এই ওষুধ বিক্রি করতেছিস কেন?" ইতে যদি হয় তো, "আমি যদি এটা বিক্রি করতে না পারি, কোম্পানি বানাইলো কেন?" এন যদি হয়, বাড়ি আরোগ্গা জোরে গরি ন দিবো? বান্দর দামিস্যে ওডা কোম্পানিয়ে বানাইয়ে বুলি আজীবন বেচাত থাইত ফারিবি না? হতদিন বেচিত ফারিবি, লিমিট ঠিক গরি দিয়ে, মেয়াদ উত্তীর্ণ ওষুধ বেচিলে সেনাবাহিনীর লাঠির বাড়ি হায়। তো মেয়াদ উত্তীর্ণ ওষুধ বেচিলে ফিডা হাইবো দে হার? সেনাবাহিনীর। মেয়াদ উত্তীর্ণ ধর্ম মানিলে ফিডা হাইবো দে হার? আল্লাহ। এতল্লা আল্লাহ হদ্দে, "ইন্নাদ-দীনা ইনদাল্লাহিল ইসলাম।" কেবলমাত্র আল্লাহর হাছে গ্রহণযোগ্য ধর্ম অইয়্যে দে ইসলাম। তাইলে লাকুম দীনুকুম ওয়ালিয়া দীন মানি, তোঁয়ারা যিন গরর ইনর বদলা তোঁয়ারা ফাইবা, আঁরা যিন গরির ইনর বদলা আঁরা ফাইয়ুম। লাকুম দীনুকুম ওয়ালিয়া দীন মানি, সঠিক ধর্ম হিসাবে আঁরার ইবা ঠিক, ভ্রান্ত ধর্ম হিসাবে তোঁয়ারার উগ্গা ভ্রান্ত দে ইয়ান ঠিক। তইলে ঐক্যর স্লোগান আইয়েরে কাফের অক্কলে নবীরে দিয়ে। কিয়র মাধ্যমে? 6 মাস আল্লাহর এবাদত আর 6 মাস মূর্তির এবাদত। ইয়ান গ্রহণযোগ্য অইবো না? ন অইবো। আল্লাহ হদ্দে, নবী, লায়াহবাতান্না আমালুক। অনে যদি শিরিক গুনাহ গরো, আঁই অনর সমস্ত আমল বরবাদ গরি দিম। শিরিক শুরু অইয়্যে দে হঁত্তে? জমিনর মইধ্যে শিরিকর সূচনা, শিরিক শুরু অইয়্যে দে হঁত্তে এবং কিভাবে? ইয়ান এক্কা গরি হই শেষ গরি দিয়ে কেন? হষ্ট অর না অনরাত্তু? শিরিক শুরু অইয়্যে দে নূহ আলাইহিস সালামর জমানাত। কিয়র মাধ্যমে? ছবির মাধ্যমে। হতা খিয়াল গরি গিয়ন। এই যুবক, হতা ভালা গরি বুইজ্জো। এনে যিয়ত টিয়ত, যে হনো জাগাত, যে হনো টাইমত ছবি মারিবল্লা ফঅল অই যারগই দে আঁরা। শিরিকর সূচনা কিয়ত্তুন অইয়্যে দে? নূহ আলাইহিস সালামর যুগর মইধ্যে হদুন নেককার মানুষ আছিল। উগ্গুয়ার নাম ওয়াদ্দুন, আর উগ্গুয়ার নাম সুওয়া, আর উগ্গুয়ার নাম ইয়াগুস, আর উগ্গুয়ার নাম ইয়াউক, আর উগ্গুয়ার নাম নাসর। এই কোরআন শরীফত আছে। ও বড় বুজুর্গ। ইতারা বেশি আল্লাহর এবাদত গরি। এহন ইতারা মারা যঅনর ফরে ইতারার ফরবর্তী প্রজন্ম যেত্তে এবাদত গরিবল্লা গিয়ে, এত্তে তো যিয়ত টিয়ত এবাদত ন অইতো, নির্দিষ্ট এবাদতগাহ আছে। তারার নির্দিষ্ট এবাদতগাহর মইধ্যে যেত্তে ইতারা এবাদত গইত্তো গিয়ে, শেখে নজদি গিয়ে। হন? শয়তান, শয়তান যাইয়েরে হদ্দে, "ওবা, তোঁয়ারা কিয়ল্লা আইস্যো দে?" হদ্দে, "আঁরা এবাদত গরির দে।" "হার এবাদত?" হদ্দে, "আল্লাহর এবাদত গরি, এবাদত আবার হাল্লা গরে না?" হদ্দে, "চাইয়ো, এবাদত শুধু আল্লাহর গরিবা দে। আল্লাহ ছাড়া আর হনকিয়ার এবাদত গ্রহণযোগ্য নয়।" হনে হদ্দে? শয়তানে। তবে এক্কান আঁত্তু তোঁয়ারারে এক্কান ভালা ফরামর্শ দিতে মনে হদ্দে। তোঁয়ারা মানিলেও ভালা, ন মানিলেও অসুবিধা নাই। হ কি? তোঁয়ারার বাপ-দাদার মইধ্যে যারা বেশি এবাদত গরিয়ে, ইতারার এক্কান এক্কান ছবি যদি এবাদতগাত লটকাই রাইলে, ইতারারে দেইলে, ওই এবাদত্তান আরো এক্কা তাইমাজি গরানি আইবো। কি হঅ? শয়তানে হদ্দে। ইতারা চিন্তা গরের। হদ্দে আঁরা তো এবাদত আল্লাহর গরির। হতা ইতারা ছবি রাহি দি, ইতারা যেত্তে বেশ এবাদত গরিবো, ইক্কা দেইলে মাত্তর আঁরাত্তুন এবাদত্তান আরো এক্কা তাইমাজি গরানি আইবো। ভালা হতা না? মাশাআল্লাহ। তুমি তো ভালা বুদ্ধি দিয়ো, ঠিক আছে। এই হনো মতে এবাদতগার ভিতরে ছবি ফইয্যন্ত লই গিয়ে। ছবি লটকাই দিয়ে। ইতারা এবাদত আল্লাহর গরের। ফিস্তান ইবাও শেষ। ফরবর্তী ফিস্তান আইস্যে। ইতারা এবাদত গইত্তো গিয়ে। কাফের অক্কলরে ন যাইস, আঁরার ফোঁয়ারে আয়। ফোয়া কি হর? قال سآوي إلى جبل يعصمني من الماء. আব্বু, আঁই এক তো লাম্বা, আরো যদি ফাআরত উডি, এতদিন যাত্রা আইবো দে। قال لا عاصم اليوم من أمر الله إلا من رحم। নূহ আলাইহিস সালাম হদ্দে, ফুত, ইন বর্ষা হাইল্লা আষাঢ় মাইস্যা ঝড় নয়। ইন অইলদে আল্লাহর আজাবর ঝড়। আজিয়া আল্লাহর রহমত ছাড়া, আল্লাহর দয়া ছাড়া হনকিয়ে বাঁচিত ন ফারিবো। হারা আইসো। ই হোয়াত আছে, وحال بينهما الموج فكان من المغرقين। বাপ-ফুত হতা চলের, হঠাৎ গরি এক বিরাট মৌজ, ফানির ঢেউ, তরঙ্গমালা আইয়েরে বাপ-ফুতর মাঝখানে হায়েল অই গিয়ই। কেনান নূহ আলাইহিস সালামর সন্তান অইয়েরে জাহান্নামত গিয়ে। নাউজুবিল্লাহ। এতল্লা শেখ সাদি কি হদ্দে? هنر بنما اگر داری نه گوهر، هنر بنما اگر داری نه گوهر، گل از خار است ابراهیم از آزر. چون کنعان را طبیعت بی‌هنر بود، پیمبرزادگی قدرش نیفزود. কেনান ডাইরেক্ট আওলাদে রসুল। 47তম অদ্দে 48তম নয়, তম ছাড়া আওলাদে রসুল কেনান। নবীর আদর্শ নাই, ইমান নাই, আমল নাই, ডাইরেক্ট আওলাদে রসুল কেনানরে আল্লাহ জাহান্নামত দিতে দ্বিধাবোধ ন করে। 47তমর ফিছে দুঁরাদ্দে না। তম ছাড়া অই গিয়ে দে জাহান্নামত। এবার 6 মাস বাদে জবিনরে আল্লায় ডাক মারের। কি হর? وقيل يا أرض ابلعي ماءك. يا أرض মানি এই জমিন, ابلعي, আরদুন মুয়ান্নাসে জমা দে তল্লাই, ابلعي ماءك, এই জমিন, তোত্তু ফানি যিন বাইর অইয়ে, ইন তুই গিলি ফেলা, আসমানর গিন নয়। সুবহানাল্লাহ ন হইবা? যদি ফাইকর ফানি এদ্দে ফোয়রর ফানি এক গেলাসত গরি ফেলাই, তো বেশি বুদ্ধিজীবী জ্ঞানী ইবারে যদি হই, আরে ফাইকর গিন এদ্দে ফোয়রর গিন আলাদা গর চাই, ফারিবো না? তো তুই কি ফারস যে গিয়া? তোর কি ফারানি অইল নি? ইয়ারে চ, হদিন ফানি উইট্টে দে জমিনত্তুন, আর হদিন ফরিগিয়ে দে আসমানত্তুন। দুনিনে সারা পৃথিবী ফানি অই গিয়ই। এবার এত্তুন বাছিয়েরে নির্ণয় গরিত ফারিবেন না? ইন অইয়ে দে জমিনর গিন, ইন আসমানর গিন, এইল্লা বাছিত ফারিবেন না? আল্লাহ ফারিবো না ন ফারিবো? আল্লায় অর্ডার দেদ্দে জমিনরে, وقيل يا أرض ابلعي ماءك ويا سماء أقلعي وغيض الماء وقضي الأمر واستوت على الجودي وقيل بعدا للقوم الظالمين. আল্লাহ হদ্দে, এই জমিন, ফানি তোর গিন তুই এমমিক্কা গিলি ফেলা। আসমানরে হদ্দে তুই আর ন দিস। তা আসমানর ইন হডে যাইবো? মুফাসসিরিনে কেরাম অক্কলে লেহেদ্দে, কিয়ামত ফইজ্জন্ত সাগর, নদীত যেদিগ্গিন ফানি আছে, ওই নূহ আলাইহিস সালামর প্লাবনর সতি 6 মাস উঅত্তু ফরিগিয়ে দে ফানি। সারা পৃথিবীরে আল্লায় ধুই ফেলাইয়ে দে কি হারনে? নূহ আলাইহিস সালামর যুগর মইধ্যে শিরিক শুরু অইয়ে দে, শিরিক ইয়ান আল্লার হাছে এত নিকৃষ্টতম জিনিস। এতল্লা আল্লাহ কি হদ্দে, لئن أشركت, নবী, আঁই জানি, অনে শিরিক ন গরিবা। ইন অনরে হইদ্দে নয়। সইয়রে বাড়ি মারি আগারা দি কিয়রে? ঠেক্কেরে। অরিরে মারি শিখাই দে বউরে। আল্লাহ আঁরার নবীরে হর মানি, আঁরার নবীল্লা হদ্দে নয়। নবী শিরিক গইত্তো নয়। নবীরে হইয়েরে কিয়ামত ফইজ্জন্ত আনেওয়ালা উম্মতরে সতর্ক গরেদ্দে। শিরিকল্লাই আঁই আঁর নবীরেও ছাড় ন দিলে, তুই হন? তোঁয়ারে ছাড় দিবো না আল্লাহ? لئن أشركت ليحبطن عملك. অ নবী, অনেও যদি শিরিক গুনাহ গরন, অনর সমস্ত আমল বেগ্গিন আঁই আল্লাহ বরবাদ গরি দিয়ুম। ولتكونن من الخاسرين, এবং অনে ক্ষতিগ্রস্ত অলত্তুন অই যাইবেন। এতল্লা শিরিক গুনাত্তুন বাঁচিবেন। ইবা কি বা? কলমারি, ফরো না। ইন ফরাইলে দে কিয়ল্লা হইতারো নি, বউত জাগাত কলমা ফইত্তে হইলে লা ইলাহা ইল্লা আনতা সুবহানাকা ইবা ফরে দে। দোয়া ইনুস। হদে ইবা কা ফইল্লি, হদে প্রধান উপদেষ্টা ডক্টর ইনুস দে ইবা মারগি দে। এই যে কলমা আঁরা ফরগি, এডে হনো নুক্তা আছে না? নুক্তা মানে ফুডা। এডে যিন দিয়ে, নিচেদি ইন এনে হাটিং গরি দিবো। আলিফ, ইবা অইয়ে দে নুক্তা যুক্ত বর্ণ নাকি নুক্তা মুক্ত বর্ণ? মুক্ত বর্ণ, অর্থাৎ আলিফত হনো কি নাই? নুক্তা নাই। বাত আছে না? আছে। তাত আছে না? সাত, এক্কেবারে তিন্নুয়া। জিমত উগ্গুয়া, হাত নাই, হাত উগ্গুয়া, দালত নাই, দালত আছে উগ্গুয়া, রাত নাই, জাত আছে উগ্গুয়া, সিনত নাই, সিনত এক্কেবারে তিন্নুয়া, সোয়াদত নাই, দোয়াদত উগ্গুয়া আছে, তোয়াত নাই, জোয়াত উগ্গুয়া আছে, আইনত নাই, গাইনত উগ্গুয়া আছে, ফাত উগ্গুয়া আছে, কফত দুয়া আছে, কাফত নাই, লামতও নাই, মিমতও নাই, নুনত আইর উগ্গুয়া আছে, ওয়াতও নাই। এডে কলমার মইধ্যে যেতুক্কুন অক্ষর নির্বাচিত গরিগিয়ে, একটা অক্ষরর মইধ্যে নুক্তা নাই। কিয়ল্লা নাই? আল্লাহ পাক পরওয়ারদেগারে আলমে হদ্দে, ও বন্দা, যেই কলমা ফরি মুসলমান অইয়্যো, কলমা ইবা লইয়েরে দৈনিক গবেষণা গরো, একটা হরফর মইধ্যে নুক্তার দাগ ন লাগে। নুক্তার দাগ ছাড়া হরফ দিয়েরে তোঁয়ারে কলমা ফরাই। ও বন্দা, তোঁয়ারে এক্কান আঁই গোপন মেসেজ দিদ্দে ইয়ান অইয়ে দে, খবরদার। লা ইলাহা ইল্লাল্লাহ যেন নুক্তার দাগ ন লাগে, ইমানর মইধ্যে শিরিকর দাগ ন লাগাইবা। মুহাম্মাদুর রসুলুল্লাহ যেন নুক্তার দাগ ন লাগে, আমলর মইধ্যে বেদাতর দাগ ন লাগাইবা। সুবহানাল্লাহ। لا إله اور إلا الله میں نقطہ نہیں، لا إله اور إلا الله میں نقطہ نہیں، دیکھیے کیا رمز ہے قدرت کی اس پیغام میں۔ اب اضافہ غیر ممکن، رب کعبہ کی قسم، ایک نقطہ کی بھی گنجائش نہیں اسلام میں، ایک نقطہ کی بھی گنجائش نہیں اسلام میں۔ এক নুক্তা পরিমাণ যেন ইমানত শিরিকর দাগ ন লাগে। আল্লাহ আঁরা বেগ্গুনরে শিরিক মুক্ত ইমান দান গরুক, আমিন। হাদিস শরীফর মইধ্যে আছে, আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، ثنتان موجبتان, দুইয়ান জিনিসে ওয়াজিব গরি দে, দুইয়ান জিনিসে ওয়াজিব গরি দে, বাইধ্য গরি দে। সাহাবায়ে কেরাম অক্কলে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ما الموجبتان? কিয়ে বাইধ্য গরে দে? তহন আল্লাহর পয়গম্বরে জোয়াব দের, قال من مات وهو يشرك بالله شيئا دخل النار، ومن مات وهو لا يشرك بالله شيئا دخل الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবী, ওয়াজিব গরি দে মানি, হনো উগ্গুয়া মানুষ মারা গেইয়ে, হন অবস্থাত, وهو يشرك بالله شيئا, যে অবস্থাত মইধ্যে ইবা শিরিক গুনাহ গরিগিয়ে, শিরিক গুনাহ অবস্থাত শিরিকি আকিদা লইয়েরে যদি হনিকিয়া মারা গেইয়ে দে অয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, دخل النار, মারা যনর সাথে সাথে মানুষ ইবা জাহান্নামত যাইবো, নাউজুবিল্লাহ। ومن مات وهو لا يشرك بالله شيئا, আর যে ব্যক্তি মারা যার কিন্তু ইবার ইমানত শিরিকর দাগ ন লাগে, ইবার ইমান ইয়ান শিরিক মুক্ত ইমান, আল্লাহর পয়গম্বরে বয়ান ফরমার, دخل الجنة। ও দুনিয়ার মানুষ, তোঁয়ারা মনে গরিগিয়ো দে ইবারে কবরত দি আইস্যো, আমি নবী ঘোষণা দিলাম, না, না, ইবা কবরত গেইয়ে দে নয়, ইবা ডাইরেক্ট জন্নতত গেইয়ে দে, সুবহানাল্লাহ। তইলে জিন্দেগিত এই সম্মানিত কফাল ইয়ান এক আল্লাহ ছাড়া পৃথিবীত আর হনকিয়ার সামনে নত ন গরি। আমল হম গরি গিয়ন দেরি অনে, ইন আল্লায় মাফ গরি দিবো। আল্লার হক আল্লায় মাফ গরি দিবো। কিন্তু যদি শিরিক গুনা লইয়েরে গেইয়ন দে অয়, আল্লায় মাফ গইত্তো ন। আঁই হইদ্দে নি, কোরআন শরীফত হদ্দে, মাফ গরনর শক্তি আছে আল্লাত্তুন, কিন্তু আল্লায় গায়রতর হারনে মাফ ন গরে। এক আল্লাহ ছাড়া আর হনকিয়ার সামনে নত ন গরি। এক সময় উগ্গা উট আইয়েরে আঁরার নবীর সামনে সিজদা গরি গিয়ে। আসলে সিজদা গরি গিয়ে দে নয়, দেহার মুখত সিজদার নান লাইগ্যে দে। কিয়ে? উগ্গা অইয়্যে দে উট, আর উগ্গা অইয়্যে দে হুঁট। হুঁট মানি ঠুঁট, উট মানি উট। होंठ के ज़रिए ऊँट खाया जाता है। ই যারা উর্দু কায়দা হরের ইতারা হইত ফারিবো। উট ইবা আইয়েরে রসুলর সামনে সিজদা গরি গিয়ে ফান লাইগ্যে। সাহাবায়ে কেরাম অল থিয়াই গিয়ে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা না বেশি হকদার অনরে সিজদা গরিবল্লাই, উটে গরি গিয়ে দে আঁরাও গরি গিয়ুম। আল্লার পয়গাম্বরে বয়ান ফরমার, ও আমার সাহাবী, উটে আঁরে সিজদা গরি গিয়ে দে নয়, উটে আঁরে সালাম গরি গিয়ে দে। হল্লা ইবা ডেইন এনেক্কে মিক্কা দেইবো, তোঁয়ারাত্তু সিজদার নান লাইগ্যে দে। উটর হল্লা কেইল্লা মিক্কা দেইবো? এনগরি ঝুকাইয়া, গর্দনার তলর দিকে মেডিত বাইজ্জে আর ইতারা সিজদার নান লাইগ্যে দে। তা আল্লার নবী আর নফি গরের, বিলুপ্ত গরের, সতর্ক গরের, না, উটে আঁরে সিজদা ন গরে। উটে আঁরে ইবার নিয়মে সালাম গরি গিয়ে দে। সিজদা আল্লাহ ছাড়া কিয়ারে গরিত ফাইত্তা ন। আচ্ছা, দুনিয়ার সমস্ত দরবার, গৌস, কুতুব, আবদাল, অলিয়া, বুজুর্গ যত আছে, বেগ্গুনরে এক ফাল্লাত দিলেও আল্লার নবীর সোহবত ফাইয়্যে দে গুরা বেক্কুন সাহাবীর সমান অইত ফারিবো না? নবীর ইক্কা ন যাইর, ইন আকলে বরদাস্ত ন গরিবো। শুধু নবীর সোহবত ইয়াফতা একজন সাহাবী নয়, আল্লার নবীর যে সমস্ত সাহাবায়ে কেরাম যুদ্ধর ময়দানত গেইয়্যে, ঘুড়া লইয়েরে গেইয়্যে দে, ঘুড়ার ঠেঙত বাইজ্জে দে বালুন যদি এক ফাল্লাত রাহা যায়, হাজার হাজার শিবলি নোমানী, জুনাইদে বুগদাদি, আব্দুল কাদের জিলানী, খাজা মুঈনুদ্দিন চিশতি আজমিরি, উসমানে হারুনি, শিহাবুদ্দিন সোহরাওয়ার্দী, বাহাউদ্দিন নকশবন্দি, সমস্ত গৌস কুতুব বেগ্গুন এক ফাল্লাত দিলেও আল্লার পয়গম্বরর সাহাবায়ে কেরাম যুদ্ধত গেইয়্যে দে যেই ঘুড়া লই, ঘুড়ার ঠেঙত বাইজ্জে দে বালুর সমান ন অইবো। হঅ দে সুবহানাল্লাহ। صدها زارا شبلی و صدها جنید، صدها زارا شبلی و صدها جنید، خاک پای بوهریره کی رسد। صدها زارا মানি লক্ষ লক্ষ, 100,000 1 লাখ। তো একশত হাজার হাজার অইলে অনেক অইলে ইয়ার মানে কি বুঝে? লক্ষ লক্ষ। صدها زارا شبلی, শিবলি মানে শিবলি নোমানি, জুনাইদ মানে জুনাইদে বুগদাদি। বেগ্গুন একত্রিত অইলেও আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহুর ঠেং আঁডি বইস্যে দে, ঠেঙর নিচে বালু বাইজ্জে দে, বালুর সমান ন অইবো। এডে যদি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যদি এই নির্দেশ আল্লায় দিয়ে দেয় কি, ও আমার হাবিব, সাহাবায়ে কেরাম অলরে সতর্ক গরো, না, উডে আঁরে সিজদা ন গরে, উডে উডর নিয়মে আঁরে সালাম গরি গিয়ে দে, আঁরে সালাম গরি গিয়ে দে। সিজদা কেবলমাত্র আল্লাহ ছাড়া আর হনকিয়রে গরা, মাতো না, আর হনকিয়রে গরা ন যাইবো। سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، یا نبی ہو یا ولی ہو یا کہیں اپنا نبی، ہو جس میں عبادت کا دھوکہ، مخلوق کی وہ تعظیم نہ کر، جو خاص خدا کا حصہ ہے، بندوں میں اسے تقسیم نہ کر۔ তাইলে শিরিক গুনাত্তুন বাঁচো। আল্লাহ তৌফিক দোক, আমিন। শিরিক গুনা ন গরিয়ো। শিরিকি কর্মকাণ্ডত সাপোর্ট ন জানাইয়ো। ফুজাত যাইয়েরে প্রণাম ন মাইরগিয়ুম। হ। ভোটর লাই বুলি আঁর ইমান ফুঁডত বেচি ফেলাই ন ফাইরগিয়ুম। ন মাতর। এতাল্লাই রাজনীতি গরিবার আগে ইমান নীতি শিখো, ইমানত্তুন বড় দৌলত আর কিছু নাই। এই ইমানর সবচেয়ে বড় ডাহাইত অইলদে শিরিক, সাতকাইন্না লোহাগাড়ারে শিরিক মুক্ত গরিবল্লাই এই যুব সমাজ আজিয়ার তারিখত্তুন পদক্ষেপ গ্রহণ গরো। এই আল্লায় সাতকাইন্না লোহাগাড়ারে শিরিক এবং বেদাত মুক্ত গরুক, পাশাপাশি ফুরা বিশ্বরে শিরিক এবং বেদাত মুক্ত গরুক। আল্লায় তৌফিক দোক, আমিন। মতন সাব আইগিয়ে মানে ডাহা দি, ইয়ান তো বুঝর, 12টা ফারাই গিয়ে, আঁই অনরাল্লাই হতা হইলাম দে 12টা ফইজ্জন্ত। মাদ্রাসার সভাত আইলে কিছু দিয়া ফরে, কিছু নিয়া ফরে। অনরা দেইক্তা লাইগ্গন, গত বছর সভা ইয়ানত ওয়াজ গরিতে মসইদ আছিল দে ডইল্যা। ইয়া মাশাআল্লাহ, ফরিবর্তন অই গিয়ে দে নয়? আঁই অনরার হাঁছে অনুরোধ গরিগিয়ুম, এই মুনাজাতর আগদি 2, 4, 5, 7 মিনিট টিঁয়া দিবান দে আঁর আতত ন। টিঁয়া দিবান দে আজিয়া যে সমস্ত ফাঁচজন ফোয়ালে ফঅরি ফাইয়্যে, ইতারার আতে দে, বরকত নয়। এই ছোঁডো ছোঁডো ফোয়ালে কোরআন শরীফর হেফজ গরি দে, ইতারা অনরার হাঁছে যাইবো, হনো কিয়াই মাহরুম ন যাইবান। এব্বেরে ন ফাইল্লে 100 টিঁয়া অইলেও দিবান। আগে দিলেও দিবান, কিয়ল্লা দিবান দে? হামিলিনে কোরআন, কোরআনর হাফেজ অলর সম্মান রক্ষার্থে। ও তোঁয়ারা কাঁড আছে ইন্দি, বরকতল্লাই। যা। ই শিখাইদ্দে, ট্রেনিং দিদ্দে। যা। এই ভাইফুত, তুই আগদি যা, তুই জমিদারর ফোয়া তো, তুই আগদি যা। ও হনিকিয়া মাহরুম ন যাইবান, অনরা বেগ্গুনে চাইরে কিছু সহযোগিতা গরন। মাদ্রাসার, মাশাআল্লাহ। ও মাইনষে হয় দে মলইয়ে ন দে। যুগর ঠেং দেহা ন যায়, মলইর দান দেহা ন যায় দে। ন দে? সনি আঁর ভাই, বাজাইল্লা মাদ্রাসার মোহতমিম সাব, হাফেজ মামুন সাব, নগদ 1000 টিঁয়া। ইয়া আল্লাহ কবুল ফরমা, আমিন। 15 তারিখ, দোহাজারী মাদ্রাসার সভা। নভেম্বরর 1 তারিখ, হুজুর যে মাদ্রাসার মোহতমিম সাব বাজালিয়া নজমুল উলুম, নভেম্বরর 1 তারিখ, অর্থাৎ আগামী শনিবারর ফরর শনিবার। মানে হালিয়া শনিবার ইবা বাদে আর ফরর শনিবার এই বাজাইল্লা মাদ্রাসার সভা, বেগ্গুনে শরিক অইবান, দোয়া গরিবান, উপস্থিত অইবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আব্বা, এখনো হতা আছে না? দোয়া ন গরন? দোয়া গরি বেগ্গুন। الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, বোর্ড অফিস মাদ্রাসার বার্ষিক সভা শেষ গরি রাইতর 12টার ফরে, ও আল্লাহ, আঁরা কিছু গুনাহগার গোলাম অনর ঘরত বইয়েরে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। আয় আল্লাহ, অনত্তু বন্দার অভাব নাই, আঁরাত্তুন অনে বাদ আর হনিক্যা নাই। ও আল্লাহ, দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারা কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। আয় আল্লাহ, যারা বাঁচি আছে হায়াতে তৈয়্যিবা দান ফরমান আল্লাহ। আঁরার উস্তাদ অল যারা ইন্তেকাল অইয়ে রফে দরজাত ফরমা। যারা বাঁচি আছে হায়াতে তৈয়্যিবা দান ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আজিয়ার এই সভা উপলক্ষে যেতুক্কুন মাইনষে সহযোগিতা গইরগে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, সবচেয়ে বড় সহযোগিতা শেষ ফইয্যন্ত আইয়েরে মাহফিলত বইস্যে। আয় আল্লাহ, অনে বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব ফরমান আল্লাহ। আয় আল্লাহ, যেতুক্কুন মাইনষে দোয়া চাইয়ে, বিভিন্ন জন বিভিন্ন সমস্যার মইধ্যে আছো, আল্লাহ, বেগ্গুনর সমস্ত সমস্যা আসান গরি দন আল্লাহ, মুশকিলাত আসান গরি দন আল্লাহ, সমস্যা সমাধান গরি দন আল্লাহ। আয় আল্লাহ, মাদ্রাসারে কবুল ফরমো, আয় আল্লাহ, মাদ্রাসারে কবুল ফরমো। আয় আল্লাহ, মাদ্রাসার মইধ্যে মুরব্বি অলর রুহানি ফৈয়জাত জারি ফরমন আল্লাহ। বিশেষ গরি নানুপুরর হযরত মাওলানা জমির উদ্দিন নানুপুরী রহমতুল্লাহ আলাইহির রুহানি ফৈয়জাত দি মাদ্রাসারে ভরপুর গরি দন আল্লাহ। আয় আল্লাহ, চোখর ফানিওয়ালা উস্তাদ ছাত্রর সংখ্যা বৃদ্ধি গরি দন আল্লাহ। শেষ রাতিয়া উডি হাঁদইন্যা উস্তাদ ছাত্রর সংখ্যা বৃদ্ধি গরি দন আল্লাহ। মাদ্রাসার যত হাজ চলের, যত সামান লাগের, গায়েবত্তুন ইন্তেজাম ফরমো। আয় আল্লাহ, এই সমস্ত দ্বীনি মাদারেস ইনরে অনর কুদরতি হাতে হেফাজত ফরমন আল্লাহ। আয় আল্লাহ, সমস্ত ষড়যন্ত্রকারী অলর ষড়যন্ত্রত্তুন হেফাজত ফরমন আল্লাহ। আয় আল্লাহ, এই সমস্ত মাদ্রাসার উসিলায় এতার আতরাফর সমস্ত ঘররে কোরআনর ঘর বানাই দন আল্লাহ। মাদ্রাসার উসিলায় আতরাফর সমস্ত মসজিদত মুসল্লি ভরপুর গরি দন আল্লাহ। সমস্ত মানুষরে সুন্নতর উঅর আমল গরইন্যা বানাই দন আল্লাহ। দ্বীনি আরো যত মাদারেস অল আছে কবুল ফরমন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা যারা হাট্টিন্নি বালেগ অনইতে এই ফইয্যন্ত যেদিগ্গিন গুনাহ গইর্গি, আঁরা বেগ্গুনে তওবা গরির, আঁরার তওবারে কবুল ফরমো। আয় আল্লাহ, আঁরার তওবারে কবুল ফরমো। আয় আল্লাহ, আঁরার তওবারে কবুল ফরমো। আয় আল্লাহ, যে ফাঁচজন ছাত্র দস্তারবন্দি গরা গেইয়ে, তারারে আয় আল্লাহ সিনার ভিতর কোরআনর এলম, কোরআনর নূর দিয়েরে আলোকিত গরি দন আল্লাহ। বেগ্গুনরে আলেমে রব্বানি হিসাবে কবুল ফরমন আল্লাহ। আয় আল্লাহ, এই মাদ্রাসার যে সমস্ত আসাতেজায়ে কেরাম অলে খেদমত গরের, বেগ্গুনর খেদমতরে কবুল ফরমন আল্লাহ। তালেবে এলম অলরে কবুল ফরমন আল্লাহ। সাহাইয্য গরইন্যা অলরে কবুল ফরমন আল্লাহ। এলাকার প্রতিটি মানুষরে মাদ্রাসামুখী বানাই দন আল্লাহ। মাদ্রাসারে মহব্বত গরইন্যা বানাই দন আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, যেদিন দুনিয়াত্তুন যাইয়ুম আঁরা বেগ্গুনরে খাতেমা বিল ঈমানর দৌলত নসিব গরিয়ন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وسلام على المرسلين وسلام على المرسلين والحمد لله رب العالمين. السلام عليكم.